జగిత్యాల జిల్లా కోరుట్ల సర్కిల్ పరిధిలో అధిక వడ్డీలతో అక్రమ ఫైనాన్స్ నడుపుతున్న ఇద్దరు వ్యక్తులను అరెస్ట్ చేసిన కోరుట్ల పోలీసులు గంగాధర్, ప్రకాష్ అనే వ్యక్తులను అరెస్ట్ చేసి వారి వద్ద నుండి సుమారు 24 లక్షల రూపాయల నగదు, అప్పు పత్రాలు స్వాధీనం చేసుకున్నట్లు పోలీసులు తెలిపారు. అంటే మీరు నిన్న పట్టణంలో ఉన్నతాధికారుల ఆదేశం మేరకు ఈ అధిక వడ్డీకి డబ్బులు బాధిస్తున్న వాళ్ళ ఇళ్లపైన రేడ్ చేయడం జరిగింది. ఇందులో భాగంగా ఎనగందుల గంగాధర్, సాగుల ప్రకాష్ అనే ఇద్దరి మీద రేడ్ చేయడం జరిగింది. ఈ రేడ్లో ఎనగందుల గంగాధర్ ఇంట్లో 22 లక్షల క్యాష్, అదేవిధంగా ఆస్తికాలకు కుదువబెట్టుకున్న ఆస్తికాలకు పత్రాలు, ప్రామిసరీ నోట్లు, అదేవిధంగా బ్లాంక్ చెక్ కూడా స్వాధీనం చేసుకోవడం జరిగింది. ప్రకాష్ ఇంట్లో 1,80,000 రూపాయలు ఆస్తి పత్రాలు, బ్లాంక్ చెక్లు, ప్రామిసరీ నోట్లు కూడా స్వాధీనం చేసుకోవడం జరిగింది. వీళ్ళను మేము కలెక్టర్ గారి ముందు గుర్తు చేయడం జరిగింది. దీని తర్వాత కలెక్టర్ ఆదేశం తదుపరి చర్యలు తీసుకోవడం జరిగింది. ఈ సందర్భంగా మెట్పల్లి సభ్యులు ప్రజలు విజ్ఞప్తి ఏంటంటే, మీరు అధిక వడ్డీలో డబ్బులు తీసుకోకండి. అనవసరంగా ఇబ్బందుల పాలవుతారు. ఆర్థిక సమస్యలు వస్తే ఇబ్బంది అయితే అధిక వడ్డీలకు డబ్బులు ఇచ్చి మీరు ఇబ్బంది పాలించుంటే సంబంధిత పోలీస్ స్టేషన్ కంప్లైంట్ చేయాల్సిందే ఈ సందర్భంగా చెప్పి థ్యాంక్ యూ.